สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มรณานุสสติ ภิกขเว ภาวิตา บาหุลิกตา มหัพพลา มหานิสังสา ธัมโม สักขจัง โสตัพโพติ ขอน้อมไหว้คุณพระศรีรัตนตรัย ขอโอกาสคณะสงฆ์ นับถือฮักแพงของตนญาติโยม ทั้งหมดที่ได้มาร่วมบำเพ็ญบุญกุศลหาคุณแม่ขาวดวงตาในมื้อนี้ ต่อไปเฮาก็ฟังธรรมด้วยความเคารพ บ่นบมือก็ได้ เมื่อกี้นี้อาตมาได้ยกบาลีว่า มรณานุสสติ ภิกขเว ภาวิตา บาหุลิกตา มหัพพลา มหานิสังสา ซึ่งแปลเป็นบ้านเฮาว่า ดูราภิกขุทั้งหลาย การระลึกถึงความตาย มีผลใหญ่ มีอานิสงส์ใหญ่ นี่ น้องตนญาติโยมเฮา มื้อนี้เฮามาเฮ็ดบุญปรารภถึงความตาย ความตายของไผ ความตายของคุณแม่ นี่ พระพุทธเจ้าเพิ่นแนะนำพุทธบริษัททั้งหลายว่า คนที่คิดถึงความตาย มันจะมีอยู่สองประเภทใหญ่ๆ พวกพ่อพวกแม่เฮาได้ สังเกตเบิ่งว่าพวกเฮาจะตกอยู่ในประเภทใด นะ พวกหนึ่งเป็นพวกมิจฉาทิฏฐิ มิจฉาปฏิปทา พวกนี้คิดถึงความตายแล้ว นึกถึงความตายแล้ว ก็คิดในจิตในใจว่า โอ้ย ชีวิตบ่เหิงบ่นานก็ตาย อยากเฮ็ดอิหยังก็เฮ็ด อยากหลิ้นก็หลิ้น อยากกินก็กิน อยากลักก็ลัก นี่ชีวิตบ่เหิงก็ตาย ตายแล้วก็แล้ว เฮ็ดจั่งใดตัวเองสิม่วน เฮ็ดจั่งใดตัวเองสิอันนั้นได้ดังเนื้อดังใจละเฮ็ด พระพุทธเจ้าเพิ่นว่าพวกนี้เป็นพวกมิจฉาทิฏฐิ การกระทำของเขาเจ้าเป็นมิจฉาปฏิปทา คือข้อปฏิบัติที่บ่ถูก นี่ได๋ พวกพ่อพวกแม่เฮา ตนญาติโยม อีกพวกหนึ่งเป็นพวกสัมมาทิฏฐิ คิดถึงความตายตัวเดียวกันนั่นแหละ คิดถึงความตายอันเดียวกันนั่นแหละ แต่ว่าแนวความคิดการปฏิบัติต่างไป นี่คิดฮอดคิดถึงความตายแล้วย้อนเข้ามาหาตัวเองว่า โอ้ ชีวิตนี่บ่เหิงหนอ สังขารนี่ก็เริ่มแก่ชรา เริ่มเสื่อมไป เป็นวยธัมมาสังขารา ค่อยเสื่อมไป เสื่อมไป ชีวิตเฮาก็มีความตายเป็นที่สุด คิดแนวนี้แล้วบ่ประมาท ออกตนญาติโยม บ่ประมาท ฮีบสร้างคุณงามความดี เฮ็ดหน้าที่ของตนให้ถึงที่สุด นี่ เฮ็ดแนวใด ฮู้จักให้ทาน ฮู้จักรักษาศีล หมั่นเจริญภาวนา อยู่เฮือน อยู่ซาน อยู่วัด ก็เฮ็ดเป็นประจำ เฮ็ดหน้าที่ของความเป็นผัว เฮ็ดหน้าที่ของความเป็นเมีย เฮ็ดหน้าที่ของความเป็นลูก เฮ็ดหน้าที่ของความเป็นพุทธศาสนิกชน นี่ พวกนี้นี่ พระพุทธเจ้าเพิ่นว่าเป็นพวกสัมมาทิฏฐิ สัมมาปฏิปทา เป็นข้อปฏิบัติที่ถูก เป็นความคิดที่ถูก นี่อย่างเฮามื้อนี้นี่ พวกเฮาปรารภถึงความตาย นี่ มาเบิ่งความตาย มาพิจารณาความตาย แล้วเฮาเฮ็ดหยังบาดนี้ เฮาเฮ็ดหยังพวกพ่อพวกแม่ เฮาได้มาไหว้พระ มาได้สมาทานศีล ได้ใส่บาตรพระสงฆ์องค์ข้าเจ้า อันนี้แหละเกิดอานิสงส์ใหญ่ เกิดอานิสงส์ใหญ่ เกิดบุญใหญ่ นี่ แต่ถ้าผู้ใดคิดถึงความตาย โอ้ย มาวัดก่อนนะ มาจักวงสองวง ไผมา ไผสิหมาน มา มาเปียะ นี่ บ่จัดว่าเป็นพวกสัมมาทิฏฐิ บ่จัดว่าเป็นพวกสัมมาปฏิปทา มีโอกาสที่จะไปตกนรกได้ อันนี้บ่แม่นเว้าพวกหลิ้นไพ่เด้ อันนี้เว้าตามหลักการของพุทธศาสนา นี่ มาคิดถึงความตาย มาหาปรารภความตาย โอ้ย เฮ็ดจั่งใดจะได้กินเหล้าสู มา มา เฮ็ดจั่งใดจะได้ม่วน มา มา นี่เขาเอิ้นว่าเป็นพวกมิจฉาทิฏฐิ มันมีเด้ คนบางคน น้องทนญาติโยม โอ้ย สูสิไปจริงจังหลาย พอหลักก็หลักนั่นแหม อายุสิฮอด 100 ปีพีซัก สิกินก็กินนั่นแหม อายุสิฮอด 100 ปีพีซัก ฉะนั้นก็ตาย พอม่วนก็ม่วนนั่นแหม นี่ พุทธเจ้าเพิ่นว่าพวกนี้พวกประมาท นี่ ความตายนี่ ในฐานะปุถุชนนี่ ความตายบ่แม่นจุดที่สุดของชีวิต บ่แม่นจุดสุดท้ายของชีวิต ชีวิตสำหรับปุถุชนใด อย่างคุณแม่นี่คือกันนี่ ถ้าลาวยังเป็นปุถุชน ลาวยังเป็นอันนั้น ผู้ที่ยังมีกิเลสอาสวะ ยังบ่ได้จบเลยนี่ ถึงจะเอาไปจูด เหลือแต่กระดูก เหลือแต่เถ้าก็ซ่าง ยังบ่ได้จบ เพราะว่ามันยังมีภพใหม่ มีชาติใหม่ ตายแล้วก็ยังบ่แล้ว ก็ยังจะต้องได้ไปเกิดอีก ผู้ใดมีบุญหลายก็จะเกิดมาอยู่ได้อัตภาพที่ดี ได้รูปงาม มีโภคทรัพย์ มีชื่อมีเสียง มีผัวมีเมียที่ดี นี่ มีสติปัญญาที่ดี ผู้ใดเฮ็ดบุญไว้น้อย สร้างบาปไว้หลาย ก็ไปสู่อัตภาพที่บ่ดี ยังไปเกิดเป็นเปรต ไปเกิดเป็นสัตว์นรก ไปเกิดเป็นอสุรกายจั่งซี้ อันนะ ออกตนญาติโยมเฮาก็สิบ่เข้าใจดอกว่าอสุรกาย เพราะส่วนใหญ่เฮาได้ยินแต่เปรตกับสัตว์นรก นี่ อันนะ เป็นสัตว์เดรัจฉาน นี่พวกพ่อพวกแม่เฮา เพราะฉะนั้นเนี่ย พวกเฮาต้องคิดถึงความตายนี่ให้มันเป็น ปรารภความตายนี่ให้เป็น จึงจะได้บุญใหญ่ นี่เพิ่นว่ามหัพพลานะ มหัพพลาคือผลใหญ่ มหานิสังสา อานิสงส์ใหญ่ แต่ถ้าเฮาคิดถึงความตายที่บ่ถูกบ่ต้องนี่อันตราย เฮ็ดน้องๆ อาตมาไปบางบ่อน ยาพ่อตาย โอ้ย ทั้งศิลวัฒน์แนวโฮมพู้นอยู่แจๆ วัด ทั้งหลิ้นไพ่ ทั้งกินเหล้า มื้อคืนสิปลงศพก็เถียงกันแหละ เอามาบ่ จักวงสองวงนะเฮ้ย ให้มันม่วนแหน่ติ นี่ อันนี้แหละเป็นการปรารภความตายที่เป็นมิจฉาปฏิปทา ว่าท่านงอนเพิ่นเว้าอยู่ตลอด อย่าเอาลำวงเข้าวัดเด้อ อย่าเอาอบายมุขเข้าวัดเด้อ เดี๋ยวนี้เพิ่นเสียไปแล้ว เริ่มแต่ใด พระท่านงอนเทศน์จนเบิดเมือกนะ บอกเบิดเมือก เดี๋ยวนี้เริ่มเอาเข้าใหม่อีกแล้ว ม่วนอยู่หม่องอื่นก็บ่อยากม่วนนะ ข้อยอยากม่วนในวัดนี่ แทนที่ว่า โอ้ย บ้านก็บักกว้างๆ วัดห้อมแอะแยะอยู่ ข้อยก็อยากม่วนเรื่องม่วนหม่องนี้ นี่เขาเอิ้นว่าปรารภความตายบ่ถืก เด้อ ตนญาติโยมเด้อ คนที่คิดถึงความตายที่เป็นสัมมาทิฏฐิ ที่เป็นสัมมาปฏิปทานี่ มันสิปิดกั้นประตูอบายได้ แต่ถ้าผู้ใดปรารภความตาย คิดถึงความตายแล้วปฏิบัติบ่ถูก เป็นมิจฉาทิฏฐิ เป็นมิจฉาปฏิปทานี่ ประตูนรกเปิดไว้รอเลยได้ ตัวนี้ เป็นตาย้านได้พวกพ่อพวกแม่เฮา ผู้ใดไปอ่านเบิ่งในอันนั้นเทวทูตสูตร โอ้ นายจายมพิบาลลาวบ่ได้ถามแนวอื่นใด เวลาเฮาตายนี่ มนุษย์สัตว์ทั้งหลายตายไปแล้ว ก่อนที่จะตัดสินว่าหมอนี่สิเอาลงนรกบ่ สิเอาขึ้นสวรรค์บ่นี่ ลาวบ่ได้ถามแนวอื่น นายจายมพิบาลถามว่า เจ้าเคยเห็นคนตายบ่ ถามนะ สมมุติถ้าเฮานี่เนาะ สมมุติอาตมานี่ตายนี่เนาะ ลาวก็สิจับอันนั้นไป อันนี้ในเทวทูตสูตรเด้ จับไปถาม ยาคู เคยเห็นคนตายบ่ อาตมาตอบว่า เคยเห็น เห็นหลายโพด บ่แม่นแต่เห็น จี่นำ จูดนำก็มี ลาวก็สิถามต่อ ถามต่อ เห็นแล้ว ยาคูคิดเห็นแนวใด ตอบคือกัน ลูกเอ้ย นางเอ้ย อีแม่เอ้ย แม่เฒ่าเอ้ย เจ้าเคยเห็นคนตายบ่ เคยเห็น ลาวก็ถามต่อ เห็นแล้วคิดแนวใด ตอบว่า เห็นแล้วก็ซื่อๆ อยู่หั่นแหละ เห็นแล้วก็ซื่อๆ อยู่หั่นแหละ ข้าน้อย สิมีหยัง นี่ ลาวก็สิไปกวดเบิ่งอันนั้นบัด ไปกวดเบิ่งว่าเฮาน่ะได้เฮ็ดบุญบ่ ได้เฮ็ดบาปบ่ คนบางคนบาปบ่ได้เฮ็ด บุญบ่ได้เฮ็ด นี่นะ บาปบ่ได้เฮ็ด บุญบ่ได้เฮ็ด แต่บ่ได้พิจารณาถึงความตายนี่ ลาวก็จับโยนถ่วนลงหม้อนรก นี่ บ่ต้องเว้าถึงว่าผู้เฮ็ดบาปเด้ แต่บางคนบัด บุญก็บ่ได้เฮ็ด บาปก็บ่ได้เฮ็ดนะ สั่งซ้าบวกลบคูณหารกันแล้ว มันเท่าๆ ศูนย์นี่ ลาวก็ถามเบิ่ง โอ้ย เห็นคนตายแล้ว ข้าน้อยก็คิดว่า โอ้ย ตัวเองก็สิตายคือกันนี่แหละ เฮ็ดแนวใดน้อ นี่ คิดส่ำนี้ซื่อๆ นะ ลาวว่า โอ้ เจ้าเป็นคนบ่ประมาทน้อ เอาจั่งใดก็ตาม บุญเจ้าก็บ่หลาย บาปเจ้าก็บ่หลาย เจ้าบ่ได้เฮ็ดบาปเฮ็ดบุญอิหยังหลาย แต่ข้อยก็สิให้ขึ้นสวรรค์ ลาวบ่ได้โยนลงหม้อนรกเลย นี่ เพราะฉะนั้นเฮาต้องคิดถึงความตายให้มันเป็นเด้อ พวกพ่อพวกแม่เฮา เหมือนมื้อนี้ล่ะ เฮามาปรารภความตาย การจากไปของคุณแม่ ให้มันได้คุณประโยชน์แท้ๆ ให้ได้ให้ทาน ให้ได้รักษาศีล ให้ได้เจริญภาวนา แล้วก็น้อมมาพิจารณาถึงชีวิตเฮานำเด้อ ก็จะเป็นประโยชน์หลายๆ เป็นเครื่องเตือนจิตสะกิดใจเฮา อันนั้นละเนาะ จั่งว่าอันนี้อาตมาปรารภเว้าสู่ฟังเนาะ เอาละเนาะ ท้ายที่สุดอาตมาภาพ กล่าวสิ่งละอันพันละน้อย ก็สมควรแก่เวลา ท้ายสุดนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย บุญกุศลที่เฮาได้เฮ็ดได้กระทำ จงมาปกป้องคุ้มครองพวกเฮาให้อยู่ดีมีแฮง สุขภาพเข้มแข็ง หายทุกข์หายโศก หายโรคหายภัย สมความมุ่งมาดปรารถนา ในสิ่งที่ชอบประกอบโดยธรรมกันเบิดทุกผู้ทุกคน ทุกอาจทุกองค์ด้วยเทอญ สาธุ สา